আসসালামু আলাইকুম viewers, welcome to my channel Anin Kitchen Studio। আজকে আমি বানাইরাম গরুর মাংস দিয়া পাটিসাপটা। গরুর মাংসর পাটিসাপটা বানানির লাগি কুকারো একটা প্যান বওয়াইয়া নিছি, দিমু 1/3 কাপ রান্নার রেগুলার তেল। অ্যাড করমু মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি অনিয়ন। এখন অ্যাড করমু তেজপাতা আর দারচিনি। অ্যাড করমু 1 table spoon salt. এখন অ্যাড করমু 1 table spoon ginger paste, 1 table spoon garlic paste. এখন অ্যাড করমু স্পাইস, নিছি 1 table spoon coriander powder, 1 table spoon cumin powder, half tea spoon curry powder, half tea spoon পাঁচফোড়ন, 1 tea spoon chilli flake, half tea spoon turmeric powder. এখন অ্যাড করমু একটা cherry tomato. Cherry টমেটোরে আমি দুই টুকরা করি কাটিয়া নিছি। এখন অ্যাড করমু গরুর মাংস। 1 কেজি গরুর মাংসরে আমি পানি দিয়া আর সল্ট দিয়া বয়েল করিয়া নিছি, বয়েল করিয়া আদ্দি ছিড়িয়া নিছি। 3-4 মিনিট আমি কন্টিনিউ লাড়তে থাকমু। কুকারর flame medium to লোর মাঝে রাখিয়া। এখন একটু পানি অ্যাড করমু। 1/3 কাপ পানি দিছি। পানি দিয়া 2-3 মিনিট জাল করার পরে এখন আমি অ্যাড করছি ক্যারট। এখানে ক্যারট নিছি মেজারমেন্ট কাপে 1 কাপ। এখন কিছু সময় জাল করিয়া নিমু ক্যারট দিয়া। 2 মিনিটসর লাগি আমি লিড দিয়া কভার করিয়া রাখিলাইছি। এখন অ্যাড করমু red pepper, green pepper, measurement কাপে হাফ কাপ থাকি একটু বেশি। 3-4 মিনিট আমি কন্টিনিউ লাড়ছি। এখন অ্যাড করমু 3 table spoon fresh green chilli. এই পাটিসাপটাটা একটু স্পাইসি অইবো। এখন অ্যাড করমু ফ্রেশ করিয়ান্ডার। পাটিসাপটার লাগি স্টাফিং রেডি অই গেছে। এখন আমি লাড়িয়া লামাইলাম, লামাইয়া ঠান্ডা করিয়া আনমু। এখন পাটিসাপটার লাগি ব্যাটার রেডি করমু। এখানে নিছি আমি মেজারমেন্ট কাপে 1 কাপ সেমোলিনা আর 1 cup plain flower. আর একটা বাটির মাঝে আমি 1/3 cup rice flour আর 1/3 cup fresh milk দিয়া ভিজাইয়া রাখছিলাম 1 আওয়ার আগে। আর এখানে নিছি white colour semolina. এখানে সেমোলিনাটা একটু দানা দানা। এখন অ্যাড করমু 1 table spoon sugar আর 1/3 টিস্পুন সল্ট। ভালা করি dry ingredients mix করি আনিমু। ব্যাটারটা আমি বানাইমু ফ্রেশ মিল্ক দিয়া। এখন অ্যাড করমু ফ্রেশ মিল্ক। আমি 700 ml fresh milk নিছি, থুড়া থুড়া করি দিমু আর মিক্স করমু। এই বাউলো মিক্স করতে প্রবলেম অর, আমি বাউল চেঞ্জ করিলিরাম। সব ফ্রেশ মিল্ক এখন আমি দিছি না, কিছু ফ্রেশ মিল্ক রইছে। এখন অ্যাড করমু রাইস ফ্লাওয়ার আর ফ্রেশ মিল্ক যে ভিজাইয়া রাখছিলাম, অউ ব্যাটার দিলাইরাম। আর একটু ফ্রেশ মিল্ক রইছে বাকি, সব দিলাইমু এখন। পাটিসাপটার ব্যাটার বানানির লাগি টোটাল আমার ফ্রেশ মিল্ক লাগছে 3 and half cup, measurement cup দিয়া। ব্যাটার রেডি অই গেছে। এখন আমি তিনটা বাটির মধ্যে থুড়া থুড়া বাটার নিমু, নিয়া তিনটা কালার অ্যাড করমু, একটা পিঙ্ক কালার করমু, একটা ইয়েলো কালার, আর একটা অরেঞ্জ কালার, আর একটা হোয়াইট কালার থাকবো। এখন একটার মধ্যে red food colour দিমু, একটু কম দিমু, একটু দিলে পিঙ্ক কালার অই যিবো, বেশি দিলে রেড অইবো, আর কম একটু দিলে পিঙ্ক অইবো। সেমভাবে আমি অউ দুইটার মধ্যেও কালার অ্যাড করমু। তিনটা কালার অ্যাড করিয়া আমি তিনটা বোতলর মধ্যে, সসর বোতলো ঢুকাইয়া আনিমুগি। ফ্রাই প্যানর মধ্যে আমি একটু টিস্যু দিয়া তেল দি মুছিয়া নিমু। ফার্স্টে আমি পিঙ্ক কালার দিয়া পিঠা বানানি শুরু করলাম। জাল জাল গরুর মাংসের পাটিসাপটা রেডি। দেখউক্কা খুব সুন্দর অইছে। তো আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।